ఈ రోజు ఈ డాట్ ఏ కలర్ మీద పడితే ఆ కలర్ ఫుడ్ ఐటమ్ టేస్ట్ చేయబోతున్నా. ఫస్ట్ డాట్ వేయగానే పింక్ కలర్ మీద పడింది. సో పింక్ కలర్ ఫుడ్ కోసం క్రేజీ కెఫేకి వచ్చాయండి. ఇక్కడ ప్రతిదీ పింక్ కలర్ లోనే ఉంది. సో ఇక్కడ మెన్యూలో ఏదైనా పింక్ కలర్ ఫుడ్ ఐటమ్ ఉంటదని చూసాను. లక్కీగా పింక్ సాస్ పాస్తా దొరికింది. సో ఫాస్ట్ గా ఐటమ్ ఆర్డర్ చేస్తా. ఇదేంట్రా పింక్ పాస్తా పింక్ కలర్ లో కాకుండా రెడ్ కలర్ లో ఉంది. సో మన రెడ్ పాస్తాని తినేసిన తర్వాత మళ్ళీ డాట్ వేసా అండ్ ఈసారి బ్లూ లో పడింది. సో బ్లూ కలర్ లో మనకి చాలా ఆప్షన్స్ ఉన్నాయి కానీ నేను ఈ బ్లూబెర్రీ యోగ ట్రై చేద్దామని డిసైడ్ అయ్యాను. దీన్ని నోట్లో పెట్టేసుకున్నా కానీ దీని టేస్ట్ అస్సలు బాలే. డైరెక్ట్ డస్ట్బిన్ లో పడేసా. ఈసారి డాట్ వేస్తే గ్రీన్ మీద పడింది. బట్ లక్కీగా ఒక గ్రీన్ కలర్ కుకీ దొరికింది.